Hi friends, welcome to Jaya's World Telugu channel. Welcome to my skin color transformation series. Friends, chudandi hands and face chudandi entha black ayindo. So ela cheyali munduga aithe em cheyali em chesthe skin anedi tondaraga manchi color ki transform avutundi ledha glowing ga maarutundi anedi ee series lo manam chuddam. All right friends, let's get into the video. फस्टे फेस वाश्कना ब्रश् फेस वाश्कना दिस् सिक्स ओ क्लाक टाइम सो सिक्स ओ क्लाक स्टार्ट नैन फस्टे मन आलिव आई आलमंड आई एमना उन्नचा दीन को डिस्क्रिपन इंका बै चेयरेंटे क्या कर् द्वारा बै चयी को क्या बैकनेम को डबल वन मन की सो मन अकौंट की याडी सो फ्रेंड्स ऑलिव ऑयल लिंक डिस्क्रिप्शन चूडंडी ऑलिव ऑयल लेकपोते आलमंड ऑयल उन्ना ओके लेदा कोकोनट ऑयल मामूल ऑयल उंटुंदी कदा ब्लू कलर इदैना ओके नो प्रॉब्लम मसाज चेसुकोवडानिकी एदैना नो प्रॉब्लम नेनैते ऑलिव ऑयल वाडुतुन्नानु कोंचेम अला वेसुकोनि फेस मसाज चेसुकुंटानु इदि मनमु ओन्ली फेस की हैंड्स के कादु फुल टोटल बॉडी कोड़ा यूज चेयचु सो फ्रेंड्स नेक पार्ट अंता स्माइल चेसिनट्टु मनं मसाज चेसुकुंटे ई रिंकल्स अन्नी कूडा पोतायि अन्नमाट इला फ्रेंड्स मूडु नुंची ऐदु निमिषाल पाटु मसाज चेसुकोवाली फेस अनेदी क्लेंज अय्यी डीप मॉइश्चराइज अय्यी मनकी स्मूथन अय्यडानिकी इंका टाइटन चेयडानिकी मॉर्निंग ई मसाजेस अनेवी यूज अवुतायी एट द सेम टाइम हैंड्स कूडा हैंड्स कूडा अप्लाई चेसुकोवाली इंका कोंचेम ऑयल वेसुकुन्ना ओके ఇలా కొంచెం మసాజ్ చేసుకొని ఒక 5 నిమిషాల పాటు మసాజ్ చేసుకొని ఫేస్ వాష్ చేసుకోవాలి ప్రస్తుతానికి నేను ఫేస్ వాష్ విటమిన్ సి ఫేస్ వాష్ తెప్పించుకున్నానని చెప్పాను ఫ్రెండ్స్ మామయ్యత్ వాళ్ళది అది యూస్ చేస్తున్నాను కళ్ళ కింద కూడా బాగా డార్క్ సర్కిల్స్ వచ్చాయి హెల్త్ బాగాలేకపోతే నిద్ర కూడా సరిగా ఉండదు కదా ఫ్రెండ్స్ సో అందుకని దీనికి కూడా సిరీస్ చేద్దాం మనము సో ఇలా మసాజ్ చేసుకున్నాక విటమిన్ సి ఫేస్ వాష్ తో వాష్ చేసుకుంటున్నాను सो लेट्स वाश इट अप सो फ्रेंड्स फेस वाश चेसुकुन्नानु मनम ई फेस वाश अनि एं लेदु मी दग्गर एदि उंटे अदि वाडुकोवच्चु बट विटमिन सी वाडिते मनकि आ रिजल्ट अनेदि तोंदरगा उंटुंदि टैन रिमूव अवडानिकि यूज अवुतुंदि सो फ्रेंड्स अंता कूडा तीसेसुकोनि मनम इदि बातिंग कि कूडा यूज चेसुकोवच्चु सेम प्रोसेस बातिंग कि कूडा फुल बॉडी वाइटनिंग की यूज सीरीज अभी अला उ फ्रेंड्स सो इन मन फेस इला स्मूत आईली स्कैल्प सो आईली स्कैल्प जिडने को आईना नो प्रॉब्लम बट एव्रीडे अच्छे चेयली मॉर्निंग टाइम मंचिदी फ्रेंड्स इधी आई मसाजिंग इंका इला फेस पैक वेसमने मॉर्निंग टाइम चला मंची रिजल्ट उ सो लेट्स गेट इनटू द थर्ड प्रोसेस इधी नैन थर्ड प्रोसेस सुन्नी पिंडी चेप्तुन्नानु फ्रेंड्स आलरेडी मीतो शेर चेसानु सुन्नी पिंडी सो सुन्नी पिंडी चेप्तुन्नानु इदी सरिग्गा अंटे मीरु चूपिंचट्लेदु अनुकुंटारेमो बागा चूपिस्ता सो फ्रेंड्स दीन कोसम मनमु सुन्नी पिंडी तीसुकुंटुन्नामु सुन्नी पिंडी एला प्रिपेर चेयालनी मात्रम ई वीडियोलो चेप्पट्लेदु आल्रेडी टू वीडियोस दाका नेनु पोस्ट चेस्तुन्नानु वाटी लिंक्स मीकु डिस्क्रिप्शन लो इस्तानु ओकटी नलुगु पिंडी अयिना ओके सुन्नी पिंडी अयिना ओके सो सुन्नी पिंडी मनम ओक फुल स्पून तीसुकुंटुन्नानु फ्रेंड्स इदि चिन्न स्पून काबट्टी 2 स्पून्स तीसुकुन्नानु पेद्ददैते 1 फुल स्पून तीसुकुंटुन्नानु सो इला इदि
నేను థంబ్నైల్ చూపిస్తున్నాను మీకు. ఇది వచ్చి ఫుల్ బాడీ వైటనింగ్ బాతింగ్ పౌడర్. రెండు కూడా చాలా మంచివే, ఏదైనా పర్లేదు, ఏది ఉన్నా మీరు చేసుకోవచ్చు. అవి లేదు అయితే కనుక అట్లీస్ట్ శనగపిండి ఉన్నా ఓకే. అండ్ ఒక పావు స్పూన్ వచ్చి పసుపు తీసుకుంటున్నాను. పసుపు ఇది మనం నేను ఇంట్లో చేసుకున్నది పచ్చి పసుపు కొమ్మలతో చేసుకున్నది ఉంది నా దగ్గర, నేను వాడుకుంటున్నాను. ఇది పసుపు కొమ్మలతో ఎలా చేశాననేది కూడా లింక్ డిస్క్రిప్షన్లో ఇస్తాను, అది కూడా చెక్ చేయండి తెలియని వాళ్ళు ఉంటే. చిన్న నిమ్మ దప్ప, చాలా సన్నగా కట్ చేసింది నిమ్మ దప్ప, ఒక 10 డ్రాప్స్ అలా ఉంటే యాడ్ చేస్తున్నాను. ఇది మీకు సెట్ అవుతుంది అయితేనే యాడ్ చేసుకోండి, లేకపోతే స్కిప్ చేయండి. ఏదైనా కానీ ఇంగ్రీడియంట్ మీకు సెట్ అవుతుంది అయితేనే యాడ్ చేసుకోండి. అండ్ నేను వాటర్ యాడ్ చేసుకుంటున్నాను. ఆల్రెడీ నేను ఆయిల్ మసాజ్ చేశాను కాబట్టి వాటర్ యాడ్ చేస్తున్నాను. మీరు ఆయిల్ మసాజ్ స్కిప్ చేస్తే కనుక పెరుగు కానీ డ్రై స్కిన్ వాళ్ళైతే పాలమిగడు కానీ దీనిలో వేసుకోవచ్చు. ఇప్పుడు కూడా పెరిగేసుకున్నా నో ప్రాబ్లం, ఏం కాదు. సో ఫ్రెండ్స్ ఇది కన్సిస్టెన్సీ పర్ఫెక్ట్గా చూపిస్తాను, చూడండి. లెమన్ అండ్ పసుపు రెండు కూడా మిక్స్ అయ్యి మనకి బ్లీచ్ లాగా యూజ్ అవుతుంది. బ్లీచ్ అనేది ఇన్స్టెంట్గా మనకి ఫేస్లో నుంచి బ్లాక్నెస్ ఇంకా ట్యాన్ని రిమూవ్ చేయడానికి, డిస్కలరేషన్ తీసివేయడానికి మనకి యూజ్ అవుతుంది. పసుపు కూడా మనకి చిన్న చిన్న బొప్పలు ర్యాషెస్ ఏమైనా ఉన్నా తీసేస్తుంది అనమాట. సున్నిపిండి అనేది మంచి కలర్ రావడానికి, ఫేస్లో ఉన్న గ్లోని ఇంకాస్త పెంచి యవ్వన చర్మం మనకు రావడానికి ఈ సున్నిపిండి అనేది యూజ్ అవుతుంది. మనకి టైటన్ చేస్తుంది అనమాట. సో కన్సిస్టెన్సీ కోసమని ఇంకాస్త వాటర్ యాడ్ చేసుకున్నాను. పర్ఫెక్ట్ కన్సిస్టెన్సీ చూసుకోండి, ఎందుకంటే వాటర్ని ఈ సున్నిపిండి ఎక్కువ పీల్చేస్తూ ఉంటుంది, మనకి ఫేస్కి స్టిక్ అవ్వాలి కదా. సో దిస్ ఈజ్ ద పర్ఫెక్ట్ కన్సిస్టెన్సీ ఫ్రెండ్స్. ఇదంతా మనం అప్లై చేసుకున్నప్పుడు ఫేస్ అనేది చాలా టైటన్గా గ్లోగా మారుతుందన్నమాట. ఇది డైలీ ట్వైస్ కూడా వాడచ్చు, బాతింగ్కి వాడచ్చు, ఇలా ఫేస్ ప్యాక్గా కూడా వాడచ్చు. రెండు విధాలుగా మనము యూస్ చేసుకోవచ్చు దీన్ని. సో ఫ్రెండ్స్ ప్రిపరేషన్ అయితే చూసారు కదా, ఇది హ్యాండ్స్కి నెక్కి ఇంకా ఫేస్కి అప్లై చేసేసుకోవడమే. లెట్స్ అప్లై దిస్. ఇది అప్లై చేసేసుకొని ఒక 10 నుంచి 15 నిమిషాల పాటు అలా వదిలేయాలి మనల్ని ఆ స్కిన్ని. సో ఇది టైటన్ చేస్తుంది. మీరు వాష్ చేసేప్పుడు మసాజ్ చేసుకోండి, ముందు కాకుండా వాష్ చేసుకునేప్పుడు మసాజ్ చేసుకోవాలి. అప్లై చేసేసుకుంటాం ఫేస్కి, హ్యాండ్స్కి, నెక్కి అంతా కూడా అప్లై చేసేసుకున్నాను ఫ్రెండ్స్. ఏంటంటే ఇది ఇలాంటి ఫేస్ ప్యాక్స్ కానీ ఇంకా మనం ఏమైనా ఆయిల్స్ కానీ ఫేస్కి అలా బాతింగ్కి ముందైనా అప్లై చేసుకునేప్పుడు పాత డ్రెస్సులు ఉంటే వేసుకోండి. నేను నైట్ డ్రెస్ వేసుకున్నాను. ఈ నైట్ డ్రెస్ నేను మీషోలో కొన్నాను, అది కూడా ఎవరైనా కొంటారు కావాలి అయితే కనుక లింక్ డిస్క్రిప్షన్లో ఇస్తాను, చెక్ చేయండి. ఇది జస్ట్ 300 మాత్రమే, బట్ వైట్ కదా అందుకే నెక్కి ఫుల్ అప్లై చేయలేదు నేను. బట్ బాతింగ్ చేసేప్పుడు కూడా మనం ఇది బాతింగ్ పౌడర్ కాబట్టి బాతింగ్కి కూడా వాడుకోవచ్చు. ముందు ఫేస్కి ఇలా వేసేసుకొని, హ్యాండ్స్కి ఇలా వేసేసుకొని తర్వాత మీరు బాతింగ్కి వెళ్ళి ఇంకా సోప్ పెట్టకుండా చేసుకోవచ్చు. సోప్ పెట్టినా ఏదో పెద్ద మనకి ఏమంత అంటే బ్యాడ్ రిజల్ట్ అయితే ఉండదు, దానివల్లన సైడ్ ఎఫెక్ట్స్ కూడా ఏమీ ఉండవు. ఇది న్యాచురల్ కాబట్టి ఫేస్కి అంతా బాగా పడుతుంది, ఏ విధమైన సైడ్ ఎఫెక్ట్స్ లేకుండా ఉంటుంది. డ్రై అయిపోతే ఇలా ఉంటుంది ఫ్రెండ్స్, స్కిన్ కనిపించేలాగా ఫేస్కి హ్యాండ్స్కి డిఫరెన్స్ ఉంది చూడండి. ఫేస్ అయితే ఇంకా ఆరలేదు బాగా, అంటే ఎక్కువ మందంగా పెట్టుకున్నాను. ఇలా మందంగా పెట్టుకుంటే రిజల్ట్ ఎక్కువ ఉంటుంది. సో ఇప్పుడు ఫేస్ అనేది డ్రై అయిపోయింది. యాక్చువల్గా 1 అవర్ వంట అంతా చేసేలోపు నాకు ఇలా అయిందనమాట. ఇప్పుడు ఫేస్ వాష్ చేసుకుంటాను. సో ఫ్రెండ్స్ ఇన్స్టెంట్గానే మనకి ఫేస్ అనేది టైటన్ అయ్యి గ్లో అవుతుంది. సో ఫేస్ అయితే ప్రస్తుతానికి ఇలా ఉంది ఫ్రెండ్స్, బట్ ఒక్క రోజులో ఏది కూడా అయిపోదు. ఇదేంటంటే ఏదో మ్యాజిక్ కాదు, ఇది స్కిన్. సో ఉన్న డెడ్ సెల్స్ అంతా తీయాలి, ఆ నలుపుతనం పోవాలి, టైం పడుతుంది. సో ఒక్కొక్కటిగా ఎవ్రీడే నేను ఏమేమి చేస్తున్నాను అనేది మీతో షేర్ చేస్తాను. ఎవ్రీడే కూడా మనకి ఒక షేడ్ అనేది ఫేస్ నుంచి ఉన్న ఒక స్కిన్ లేయర్ నుంచి మనకు ఉన్న డార్క్నెస్ అంతా కూడా తీసివేయబడుతుంది. సో మనం మూలల నుంచి కూడా ఉన్న ట్యాన్ని అదంతా డస్ట్ అంతా పార్టికల్స్ అన్నిటినీ కూడా మనం రిమూవ్ చేసుకోవాలి. సో ఫ్రెండ్స్ ఇది ఇవాళటి వీడియో. ఫేస్ అయితే లైట్గా గ్లో వచ్చింది అండ్ కొంచెం స్మూతన్ అయింది, టైటన్ అయింది ఫ్రెండ్స్. సో ఇది మనము డైలీ వన్సే కాదు ట్రైస్ కూడా చేసుకోవచ్చు. మార్నింగ్ 6కి నేను పెట్టుకున్నాను. సో ఇప్పుడు ఆల్మోస్ట్ 7:30 అలా అవుతుంది టైము.
బట్ ఈవినింగ్ కూడా మనము బిఫోర్ స్లీప్ ఆర్ ఈవినింగ్ టైం 6 o'clock అలా కూడా పెట్టుకోవచ్చు. పెట్టుకొని ఒక 10 minutes తర్వాత రిమూవ్ చేసుకోవచ్చు. నాకు బాగా డ్రై అయ్యేదాకా ఉంచుకున్నాను. ఇలా బాగా డ్రై అయ్యేదాకా ఉంది అయితే కనుక మనకి ఇంకా గ్లో అనేది ఎక్కువ రావడానికి యూజ్ అవుతుందన్నమాట. सो फ्रेंड्स इदी वालटी वीडियो ट्रांसफॉर्मेशन चैलेंजेस अंदर तीसुकोंडी मंची ग्लोइंग स्किन नी सोंतं चेसुकोंडी. थैंक यू फॉर वाचिंग. मल्ली इंकोक इंट्रेस्टिंग वीडियो तो टुमारो मिम्मल्नी मीट अवुतानु. स्टे ट्यून्ड टू जयास वर्ल्ड तेलुगु चैनल. टेक केयर ऑफ युवर सेल्फ एंड बाय बाय.